ލީގު މުބާރާތުގެ ނޯތް ލީގު ބުރު ކުރިން ޓީމް ހަނިމާދޫ ޓީމަށް ކީކޭތޯ ބުނެލަން؟ ހަމަ ބުނެލަން އޮތީ ޓީމަށް ހަމަ ވަރަށް ބޮޑަށް ދެން އޮތް މުބާރާތުގެ ހަމަ ލީގުވެސް ވަރަށް ބޮޑަށް ހަމަ ކާމިޔާބީއަށް އެދެން. ދެން ޓީމަށް ހަނިމާދޫގެ ކުދިބޮޑު އެންމެހާ ރައްޔިތުން ހަމަ ޓީމާ އެކު ތިބެ، ޓީމަށް ސަޕޯޓު ކޮށްދީ، ޓީމަށް ކޮށްދެވެން އޮތް ހުރިހާ ކަމެއް ރައްޔިތުން ކޮށްދީގެން، 12 ވަނަ ކުޅުންތެރިޔާ ގޮތުގަ ރައްޔިތުން އެ ފޯރިއާ ޖޯޝުގަ ނިކުމެ ޓީމަށް ސަޕޯޓު ދީފިއްޔާ، އިންޝާﷲ އިރާދަކުރެއްވިއްޔާ ހަމަ ދެން އޮތް ހުރިހާ މުބާރާތެއް ވެސް ކާމިޔާބުވާނެ. މި ކުރިއަށް އޮތް ބުރު ކާމިޔާބު ކުރުމަށްޓަކާ މި ބުރު މި ނިމިދިޔަ ޒޯން މުބާރާތަށް ކުރި މަސައްކަތަށްވުރެ ކިހާވަރެއް މަސައްކަތެއް ކުރަން ޖެހޭނެ ކަމަށް ލަފާ ކުރެވޭ؟ ވަރަށް ބޮޑު މަސައްކަތް ކުރަން ޖެހޭނެ. މިހާރު ދެން އެތިބި އަނެއް ހުރިހާ ޓީމުތަކަކީ މި ލީގުގެ އެންމެ މޮޅެތި ހުރިހާ ޓީމުތައް ދޯ. އެހެންވީމަ، ސަޕޯޓަރުންގެ އަސްލު ހިތްވަރު ޓީމަށް ބޭނުން ވަނީ. ޓީމަކީ ހަގީގަތުގަ މިހާރު ހަމަ ވަރަށް މޮޅު ޓީމެއް ގޮތުގަ ފެނިފައި އޮތީ. މިހާރު ޗެމްޕިއަންކަން ނަގާފަތާ އެއްފަހަރު އޮތީ. އެހެންވީމަ ހަމަ ސަޕޯޓަރުންގެ ހިތްވަރު ޓީމަށް ލިބިއްޖެއްޔާ ހަމަ ޔަގީން އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ވާނެ. ސަޕޯޓަރުން ހަމަ ޓީމާއެކު 12 ވަނަ ކުޅުންތެރިޔާ ގޮތުގަ ތިބެދީ.